여러분 안녕하세요. 시간 좋은 영어 학습 아삭영어입니다. 오늘은 40번을 빠르게 정리해 보도록 하겠습니다. 여성이죠. 론다라는 이름을 가진 여성이고요. 다녔죠. 캘리포니아 대학 버클리. 그럼 버클리의 캘리포니아 대학을 다녔던 론다라는 이름을 가진 한 여성이 가지고 있었대요. 한 문제를. 그녀는 살고 있는 중이었어요. 캠퍼스 주변에서 몇몇 다른 사람들과 함께. 근데 그들 중 어느 누구도 서로를 몰랐어요. 이제 청소하시는 분들, 참 고마운 분들이죠. 청소하시는 분들이 매 주말마다 오셨을 때 그들이니까 그 청소하시는 분들이 두고 갔습니다. 몇 개의 두루마리 화장지, 몇 개의 롤의 화장지 이래 되고요. 몇 개의 두루마리 화장지를 두고 가셨죠. 그 두 개의 화장실 중 각각의 화장실, 두 개가 있었는데 각각의 화장실에 여러 개의 두루마리 화장지를 두고 갔다라는 겁니다. 그러나 월요일 정도쯤 됐을 때 모든 화장지가 사라져 버려요. 누군가 가져간 거겠죠. 그것은 이었습니다. 이제 전형적인, 요거는 이제 이렇게 하나의 명사인데, 이렇게 명사 다음에 또 명사가 나오면 이 앞에 있는 명사가 뒤에 있는 명사를 수식해주는 형용사 기능을 할 수가 있어요. 비극이죠. 공유지의 비극이니까 전형적인 공유지의 비극이라고 하는 상황이었던 겁니다. 즉, 월요일쯤 되니까 모든 화장지가 사라져 버렸죠. 그것이 전형적인 공유지 비극의 상황이었던 거예요. 어떤 사람들은 가지고 갔죠. 더 많은 화장지를 그들의 공평한 목보다 더 많은 화장지를 가져갔기 때문에 공공재화, 즉 공공재가 파괴돼 버린 거예요. 다른 모든 사람들을 위한 이 공공재가 파괴돼 버린 겁니다. 그리고 이제 행동 변화에 관한 연구 논문을 읽고 난 후에 론다는 put A in B, 어떤 메모를 그 화장실 두 개가 있었죠. 그 화장실 둘 중에 하나에 그 메모를 놓게 되었어요. 근데 이 메모가 어떤 메모냐? 요청하는 메모예요. ask 목적어 to 부정사 앞에 부정어는 not을 쓰죠. 그래서 사람들에게 제거하지 말라고, 이 말은 가져가지 좀 말라고, 화장지를 가져가지 마세요라고 사람들에게 요청하는 이 메모를 놓았다라는 거죠. 왜냐하면 이 화장지는 공유되는 아이템이잖아요. 그렇죠? 이제 공유되는 아이템이니까 공유재, 누구나 다 공유하는 물건이기 때문에 이 화장지 좀 가져가지 마세요라고 사람들에게 요구하는 어떤 메모장을 놓게 되었다는 겁니다. 그 화장실들 중 하나에. 그다음에 to one's surprise 이러면 놀랍게도 이런 뜻인데, 이제 to one's satisfaction 하면 만족스럽게도인데, 엄청나게 만족스럽게도 하나의 두루마리 화장지가 다시 나타났어요. 몇 시간 후에. 그리고 또 다른 롤 화장지가 다시 나타나게 된 거죠. 그 다음날. 이게 생략이 되어도 의미에 어떤 훼손이 없기 때문에 생략을 해도 괜찮습니다. 하지만 메모가 없었던 화장실, 그 다른 이제 두 개니까 하나는 원이고 나머지는 디아들이 되는 거죠. 그래서 또 다른 메모가 없었던 화장실 안에서는 There was no toilet paper니까 화장지가 없었어요. 언제까지? 다음 주말까지. 이 다음 주말에 대해서 부연 설명을 하는 관계부사예요. 해석을 하지 않습니다. 그래서 청소하시는 분들이 되돌아오는 다음 주말까지 화장지가 없었다라는 거예요. 요약 정리를 해보면 이렇습니다. 작은 상기물, 뭔가를 떠올리게 하는 이 상기물이 초래했어요. 즉 가져왔다라는 거예요. 행동에서의 변화를, 사람들의 행동에 있어서의 변화를 초래했습니다. 어떤 사람들이냐? 가져갔던 더 많은 공공재화를, 그들이 필요한 것보다 더 많은 공공재를 가져갔던 사람들의 행동에 변화를 가져왔던 거예요. 무엇이?
작은 상기물, 즉 메모가요. 됐죠? 자, 지금까지 공부하다 고생 많으셨고요. 여러 번 복습하시고 좋은 성적 받으세요.